코 고는 사람 위험할 수 있습니다. 그냥 코를 고는 게 아니라 잠자는 동안 숨이 멎고 있을 수도 있습니다. 이건 수면무호흡증입니다. 뇌와 심장에 산소가 부족해지고 고혈압, 심장병, 치매 위험도 커집니다. 특징은 1. 코를 심하게 골다가 2. 갑자기 조용해졌다가 3. 다시 커 하며 숨 쉬는 것. 이런 패턴이 보이면 반드시 검사를 받아보세요. 단순한 코골이? 생명과 연결된 문제일 수 있습니다. 영상의 내용이 도움이 되셨다면 구독 부탁드려요.